지금 뭐 하고 있어? I'm burping her. She's so sleepy. She's and she has hiccups. Look. 평범한 선물은 재미없고 큰 선물은 창피하다. 당신은 소중한 선물에게 어떤 선물을 Hiccup. 하실 건가요? 이번 겨울엔 조금 사치스러운 휴식을 선물해보세요. 크리스탈 스파. 다양하게 Where's Hiccup? 실수있는 상품권 알뜰 구매 이벤트와 입장권 10장 구매 시 10장 Is that a Hibina? 식수 구매 이벤트. 많이 선물할수록 더 많은 보너스가 따라갑니다. 감사하는 마음도 사랑하는 마음도 이번 겨울엔 크리스탈 스파 상품권입니다. 소중한 분들에게 선물하는 조금 사치스러운 휴식 크리스탈 스파. She's done. 기도해? 아이고 또 시작하네. 피로가 싹 풀리는데